ไหว้สา มายังครูบาอาจารย์ พระเถราเจ้า พระภิกษุสงฆ์สามเณร พระสังฆาธิการ ทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ ทุกรูป ทุกตน ทุกองค์ และขอเจริญสุขสวัสดีมายังพ่อออกแม่ออกศรัทธา อันมีป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย โยมป้อโยมแม่ ปี้ป้าน้าอาท่านผู้ฟัง ผู้มีใจบุญทุกท่านที่ติดตามรับฟังธรรมะยามแลง ทางสถานีวิทยุพระพุทธ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยการลิงก์ส่งสัญญาณทางอินเทอร์เน็ต ไป ณ สถานที่ตั้งสถานีวิทยุ คือวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยความเมตตาธรรม ทางด้านอาจารย์ท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้เปี่ยมล้นไปด้วยความเมตตาธรรม แถมคลื่นนั้นก็คลื่นธรรมะสีขาวชาวประชา ตี้ได้เกาะลิงก์และส่งสัญญาณไปในเครือข่ายของคลื่นธรรมะสีขาวชาวประชา โดยการนำของท่านอาจารย์พระครูอภิวัฒน์ วัฒนวิกรม ขอขอบคุณในความเมตตาธรรมทั้งสองรูป มา ณ โอกาสนี้ เจริญพรครับโยมป้อโยมแม่ท่านผู้ฟัง วันนี้เฮาก็มาอยู่กับกันในธรรมะยามแลง สิ่งที่เฮาจะเรียนรู้ในชีวิต เปิ้นว่า โลกภายนอก ก็คือโลกแห่งคำว่าธรรมชาติ โลกภายในก็คือตนตัวของผู้คนเฮานั่นเอง โลกภายนอกและภายใน มันก็มีความคล้ายคลึงกัน ก็คือมีดินน้ำลมไฟ แล้วโลกภายในของเฮาก็เหมือนกัน ก็มีดินน้ำลมไฟ เช่นเดียวกันนั่นเอง สี่ธาตุนี้ต้องเปิ้งปาอาศัยซึ่งกันและกัน ตลอดจนถึงมีความสมดุลแห่งธาตุทั้งสี่นั้น หื้อมีความสมดุลกันเกิดขึ้น แต่ถ้าว่ามันบ่มีความสมดุล มันก็จะก่อหื้อเกิดแห่งความปั่นป่วน เฮาผ่อโลกภายนอกในปัจจุบัน ในฤดูกาลนี้เป็นฤดูหนาว แม่เจ๊าหนาว แม่ตอนฮ้อน แม่แลงเริ่มเย็น นี่ก็คือมันมีความเปลี่ยนแปลงของบนโลกใบนี้ แม้กระทั่งร่างกายของผู้คนเฮาก็ตาม บ่เวลาเฮากิน เฒ่าแก่ชรามาเฮากินของตี้มันแสลง มันก็ก่อหื้อเกิดแห่งความกระอักกระอ่วนโรมเกิดขึ้นในภายใน ก่อหื้อเกิดโรคภัยไข้เจ็บต่างๆ นานา และก่อหื้อเกิดความวิปริตในร่างกายของผู้คนเฮา โรมอาจจะมากเกินไป ตลอดจนถึงมีความสมดุล จุกเสียด แน่นหลัง แน่นหน้าอก ตลอดจนถึงบางครั้งบางคราว ก่อหื้อเกิดแห่งความ เปิ้นฮ้องว่า ท้องร่วง ภาษาสมัยใหม่ แต่สิ่งที่ผู้คนเฮาโยมป้อโยมแม่ วันนี้ก็จะมีในการอู้สนทนาธรรมกับป้อหนาน ในเกี่ยวกับเรื่องแห่งคำว่า ปริศนาธรรม พิธีกรรมของคนล้านนาของเฮา เพราะว่าคนในยุคก่อนสมัยก่อน เปิ้นก็มีการมีความปริศนา วันนี้เฮาก็จะอู้ตังรายการ หื้อโยมป้อโยมแม่ ทำไมคนเฮาตายถึงต้องจุดธูป ทำไมคนเฮาตายต้องมีคำว่าตุงเหล็กตุงตองต่างๆ นานา ซึ่งมันมีปริศนาธรรมอยู่ในหั้น กราบไหว้สาครับ ป้อหนานมาแล้วเนาะ ครับ ขอกราบแทบไท้ไหว้สาในเมตตาธรรมท่านเจ้าด้วยความเคารพอย่างสูงยิ่งครับ วันนี้เอามาเอาแปลกหน่อยป้อหนาน ไหว้สาครับ ทางปริศนาพิธีกรรม อ๋อ พิธีกรรมทางศาสนาเหรอครับ เอาเริ่มต้นคำว่าจุดธูปดีกว่าเนาะ ไหว้สาครับ ได้ จุดธูป ป้อหนานว่าจุดธูปนี่มันมีความหมายอย่างใดพ่อง บูชาพระรัตนตรัยเหรอครับ บ่ใจ้นะ จุดธูปงานศพเนี่ย ดอกเดียว อ๋อ ดอกเดียวเหรอครับ การจุดธูปดอกเดียวนี้ หมายถึงว่าเป็นการไว้อาลัยแด่ดวงวิญญาณ หรือว่าขอขมาศพ และมันเป็นปริศนาธรรมว่าทำไมถึงจุดดอกเดียว เจ้า คำว่าดอกเดียวนี้ก็คือว่า คนเฮาเมื่อตั้งขึ้นมาแล้ว เกิดขึ้นตั้งอยู่แล้วดับไปเหมือนธูป เมื่อตั้งขึ้นมันก็จุด เริ่มจุดแล้วก็มีควัน มีไฟ มีสีแดงออกมา แล้วก็ดับไปในที่สุด ก็คือสิ้นไปเหมือนชีวิตของคน เมื่อตั้งอยู่แล้วก็เกิดขึ้นตั้งอยู่แล้วก็ดับไปครับท่านพระคุณเจ้า เจ้า ถูกต้องเนาะ ได้สองความหมายเนาะ ท่านจะขอนิมนต์ท่านเจ้าเสริมเนอะ จะได้กระจ่างแจ้ง จะได้อันอธิบายท่านเจ้า มันจะได้รับความกระจ่างแจ้งขึ้นนะครับ ท่านพระคุณเจ้า อันนี้ก็เกี่ยวกับปริศนาธรรมในเรื่องธูป เปิ้นว่าการปักธูปในอดีตกาลนั้น ระหว่างศพของชาวบ้านและกับพระสงฆ์ ในพิธีกรรมในการปักธูปนั้นจะมีแต่ผู้ที่เป็นพระสงฆ์เต้าอั้น แต่ถ้าว่าเป็นชาวบ้านจะมีคำว่าตามกรมยามไว้เพียงแค่อย่างเดียว แต่ในการปักธูปนั้นเข้ามามีบทบาทต่อฆราวาส ก็คงบ่มีหลักฐานที่ปรากฏเกิดขึ้น ที่ได้เล่าสืบกันมา มันจะมีแห่งคำว่ากรมยามที่เปิ้นบ่หื้อดับ แล้วก็มีแห่งคำว่าปริศนาธรรมแห่งการปักธูป ก็คือไฟที่เฮาจูดเหมือนชีวิตเริ่มต้น เหมือนพ่ออาจารย์ได้อู้ถึงกล่าวมาแล้ว นี้เพื่อแสดงแห่งคำว่า คนเฮาเมื่อมีเกิด แล้วก็ใช้ชีวิตของคนเฮา ไฟมันก็ไหม้และมันก็หมดไป ประการที่สองก็คือ ขมาขออโหสิกรรม อันนี้ก็เป็นสิ่งที่ปรากฏที่เฮาได้ฮู้ได้หันที่ในปริศนาธรรมในพิธีกรรมล้านนา ในนี้มันอยู่ในหอสมุดของเมืองเชียงใหม่ของเฮา เป็นหอสมุดแห่งชาติเหรอครับ ท่านพระคุณเจ้า บ่แม่นจะเป็น อ๋อ ครับ เอาประชุมประชาชนนะ เจ้า เนาะ เดี๋ยวเด้อป้อหนาน ไหว้สาครับ เจ้า แล้วต่อมาคำว่าผ้าฝ้ายเนาะ ฝ้ายที่ ฝ้าย เปิ้นจูง มัน อ๋อ มีฝ้ายจูง ขี้ต่องอะ อ๋อ อันถ้าอู้ถึงตามความเชื่อของคนเฒ่านี่ มันแม่ญิงเนี่ยเปิ้นใจ๊อยู่เก้าต่องครับ ป้อจายใจ๊อยู่เจ็ดต่อง คือเจ็ดปมอะครับ เกิดขึ้นดีๆ นะป้อหนาน มันเคยได้ยินเปิ้นว่าเจ็ดเจ้น เจ็ดเจ้นพระคุณเป็นเก๊า เก้าเจ้นพระคุณเป็นแดน แสนเจ้นพระคุณเป็นขนาด แล้วผมยังถามว่า เอ๊ะ ทำไมแม่ญิงถึงใจ๊เก้า ทำไมป้อจายถึงใจ๊เจ็ด เปิ้นว่าเนาะ มันอาจจะเป็นความฮู้ของเปิ้นนะครับ เปิ้นว่าแม่ญิงนี้เปิ้นบ่ได้บวช ต้องใจ๊นัก เพราะพระสงฆ์องค์เณรจะได้นิมนต์เปิ้นนัก ป้อจายนี้เปิ้นได้บวช เปิ้นก็เลยใจ๊น้อยอะ มันจะเป็นเหตุผลอย่างใดหมู่ท่านเจ้า แล้วขอท่านเจ้าได้อธิบายให้มันชัดเจน ให้มันถูกต้องนะท่านพระครูเจ้า หนังสือ อันนี้อู้ถึงป้ายจุ่มนะครับ ปริศนาธรรมพิธีกรรมล้านนานี่อยู่ในหอสมุดแห่งชาติ อ๋อ เอานะครับ เอาที่ท่านเจ้าได้ศึกษาค้นคว้า มันจะได้รับความรู้ที่ถูกต้องครับ อันนี้มันเป็นความรู้ พิธีฝ้ายจุ่งศพเนี่ย ทีแรกเปิ้นมีคำว่าจุ่งหัว จุ่งหัวไม้ตี๋น ครับ เนาะ แต่คนเฒ่ารุ่นเก่าฮ้องฝ้ายจุ่งหัวครับ แม่น ฮ้องฝ้ายจุ่งหัวครับ จุ่งหัวไม้ตี๋นนะ ครับ ครับ ใช่ครับ เปิ้นฮ้องฝ้ายจุ่งหัว จะฮ้องมาถึงเจ้นผมก็ฮ้องอยู่ แล้วมาเปลี่ยนแปลงยุคหลังๆ เนี่ยว่าฝ้ายจุ่งศพ แต่ก่อนเปิ้นฮ้องว่าฝ้ายจุ่งหัวครับ ฝ้ายจุ่งผีนั่นแหละครับ ฝ้าย มันทีแรกก็คือฝ้ายจุ่งหัวไม้ตี๋น ครับ เปิ้นเดี๋ยวจ่อมลงตี้หีบนะ รุ่นเก่านะครับ เอาปลาย แล้วก็จ่อมคำว่าหีบ ตี๋นนี่มันหายก็เลยเป็นฝ้ายจุ่งหัว นะครับ ครับ เพราะว่าเวลาพระสงฆ์องค์เจ้าจุ่งไปนั้นจุ่งหัวไม้ตี๋นโด ครับ แม่นก่อ แม่นครับ แต่รุ่นบ่าเดี่ยวนี้เปิ้นเอาไปตังหน้าเจือกไว้ละเจ้า ฮะ รุ่นบ่าเดี่ยวเปิ้นบ่จุ่งตี้ร่องนะครับ ท่าน มันก็คือปริศนาเหมือนกันนั่นแหละเนาะ ครับผม เปิ้นเอาไปจุ่งตังเจือก ตังปลายเจือกพุ้นนะครับ มันก็อาจจะเป็นเหตุผล เพราะว่าอยู่ตังในมันแม่ญิงก็มี มันสูนกัน มันบ่สะดวก เอาตุ๊เจ้าไปอยู่ตังหน้าพุ้น บ่ต้องไปต่ำผ้าเหลืองอะไรอ่ะ มันก็อาจจะเป็นเหตุผลเนาะท่านเจ้าครับ เจ้า ฝ้ายนี่ แต่ว่าเอา เปิ้นฮ้องว่าเป็นตอง เป็นตองครับ ถ้าล้านนาก็เรียกว่าเป็นใจ๋ นึ่ง ในตองให้มันจะแยกออกมาเป็นใจ๋ เป็นใจ๋ ท่านพระคุณเจ้า เจ้า ครับ แล้วเขาก็ฮ้วงกันเนาะ ถ้า ครับ เป๋นแม่ญิงนี่มีจ๋ำนวนเจ็ดใจ๋ ครับ แม่นครับ แม่ญิงเจ็ดใจ๋ ก็คือในตองนะ มันจะมีประมาณห้าใจ๋นะ แล้วก็เอาแยกออกมา แยกออกมา ในตองหนึ่งนะครับ ได้ประมาณห้าใจ๋ แล้วก็ใจ๊เจ็ดใจ๋ ถ้าเอาจ๋ำง่ายๆ ก็เจ็ดป๋ม ก็คือป๋มที่มันขอดกัน มันมีเจ็ดอันพอดี เจ็ดวง ครับ อะเนาะ ครับผม ใช่ครับ ท่านพระคุณเจ้า เจ็ดวงนะครับ แล้วก็ป้อจายอยู่เก้าใจ๋ ครับ เก้าวง ป้อจาย มันมีเป็นป๋ม เป็นป๋มนะครับ มีเก้าวงนี่เนาะ ท่านเจ้าเนาะ ตี้มาตี้ไปในตี้นี้เปิ้นฮ้องว่าเจ็ดเจ้นขกูลเป๋นเก้า เก้าเจ้นขกูล เป๋นแสน ครับ เป๋นแดน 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 แสนเจ้นขกูลเป๋นขนาดเลยท่านเจ้า จ้า จ้า และก็นี่ก็คือเป๋นสิ่งตี้เฮาหันแห่งคำว่า แล้วทำไมคนเฮาใจ๊บ่เต้าเตียมกั๋นล่ะ ในตี้นี้เปิ้นฮ้องว่า โดยมีตั๋วเฮานั้นเป๋นก๋าง อยู่ นับสามจั๊นเนาะ ครับผม สาม ลูก ใจ๋ เอา ถ้าเอาเป๋นก๋าง ถ้านับขึ้นตังบนก็ มันจะมีป้ออุ๊ย ป้อหม่อน ถ้านับตังลูกก็ ถ้าตังลูกมันก็จะมีลูก หลาน เหลน เอาอยู่ตังก๋างท่านเจ้า เจ้า เปิ้น ครับ หื้อนับออกไป มีคำว่าป้อ ปู่ ครับ หม่อน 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 อันนี้ก็คือตังบนทวดเนาะ ครับ อันภาษาไทยนี่ เอ๊ะ อะหยังก็ บางคนก็ว่าชวด ชวด บางคนก็ว่าทวดเนี่ย แต่คนเมืองนี่ฮ้องหม่อนนะท่านเจ้า เจ้า ผมก็ฮ้องหม่อนนะ มันละอ่อนสมัยใหม่ไปได้ครับ ไปต๋ามภาษาไทยเปิ้นครับ โอ้ แต่บางถิ่นฮ้องป้ออุ๊ยแม่อุ๊ยนี่ฮ้องป้อหลวงนะ อ๋อ มีครับ ท่านพระคุณเจ้า มีแม่น ใช่ครับ ตางนั้นละปูนก็ฮ้องครับ ตางบ้านทาก็ฮ้อง ป้อหลวงแม่หลวงเนี่ยครับ ตางแป้ก็ฮ้องครับ บ่เป๋นป้อกำนันนะฮะ เป๋นป้อหลวงได้อีก อันกำนันนี่ท่านเจ้า รุ่นเก่าๆ ฮ้องป้อแคว่นนะท่านพระคุณเจ้า ป้อแคว่น เจ้า ครับผม ไหว้สาครับ ฮ้องป้อแคว่นนะ แล้วก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ที่เหลือแหมสี่จั๊นขึ้นไปได้แก่ลูกหลานเหลนโหลน ครับ ลูก ใช่ครับ ตัวเฮาอยู่ตรงกลาง มีลูก มีหลาน เหลน ครับ ใค่อย่าตึกเหลนนะท่านเจ้า ตัวอันตึกนั้นไป คนมันมีอายุมัน ภาษา อันนี้เป็นภาษาเก่าเนาะ เปิ้นว่า หรือ แต่ทางล้านนาฮ้องว่าป้อ ป้ออุ๊ย ป้อหม่อน ป้อหม่อน ป้ออุ๊ย ใช่ หม่อน ครับ ป้ออุ๊ยเฒ่า ป้ออุ๊ยเฒ่าเมาะหม่อน เจ้นเมาะเจ้นหม่อนนะครับท่านเจ้า เจ้า เจ้นเมาะเจ้นหม่อน เฮาจะจำได้ว่าไผเป็นไผเนี่ย มันบ่ได้แล้วครับท่านพระคุณเจ้า มันจะตึกก็เจ้นหม่อนนะ เลยนั้นไปมันบ่ได้ เพราะว่ามันจะสูงสุดก็ประมาณ 90 90 ปลาย 100 นี่มันบ่มีเลยท่านพระคุณเจ้า ว่าเฮาจำต้นตระกูลของเฮาได้กะ ป้อหนานจำป้อของป้อหนานได้เนาะ มันตึกอุ๊ยหม่อนนะครับ แต่อุ๊ยหม่อนบ่ตันหันท่านเจ้า หันกะป้อ มันนะบ่ตันหันครับ ป้อของอุ๊ยหม่อนเนี่ยจื้อหยังเนี่ย โอ้ บ่มีแล้วท่านพระคุณเจ้า ในนั้น ตามโนครัวก็บ่มีท่านพระคุณเจ้า แท้ถ้าเปิ้นได้เขียนไว้หยังกับพุทธประวัตินี่ดีอะเนาะ ครับ มันจะมีก็ในราชวงศ์สูง ราชวงศ์จักรีนะครับ ที่เปิ้นนับอันตระกูลได้ แล้วก็นอกนั้นจะบ่มีเนาะท่านเจ้าเนาะ เจ้า ครับ ต่อมา นอกนั้นภาษาทางล้านนามีคำว่าลูก หลาน เหลน เหลน เหลนนี่หัน ป้อหนาน เอาป้อหนาน ลื้อ จับ ครับ ได้ ฮะ ลื้อครับ บ่ใช่โหลน ลื้อ ลื้อครับ ลูกหลานเหลน หลิน ลูกหลานเหลนลื้อวะครับ มันอยู่ในพจนานุกรม หลิน ลูก ในที่นี้คำว่าหลินนะ ครับ ลูกหลานเหลนลื้อวะครับ อันนั้นก็ หอ ไป ลื้อ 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 ลื้อก่อนครับ หอ ลอ เนี่ย ลอลิงครับท่านเจ้า หอหีบ ลอลิง สระอี ไม้โทอ่ะ มันลื้อหรือว่าหยังท่านเจ้า แม่นก็หา หอ ลอ อือ ลื้อเหรอครับ มันก็เขียนอย่าอ่านนะ แต่ว่าอ่านว่าลื้ออีกก็หาท่านเจ้า ลื้อ สระอือ มันหันบ่ชัดเจนเนาะ สระอือครับ เจ้า นี่ก็คือเป็นภาษาล้านนาของเฮาที่มันหายไปละ ครับ มันบ่มีละเนาะ มันเป็นกำบ่าเก่าท่านเจ้า แล้วมันก็หายไปละ อันนี้ก็คือในการที่คำว่าฝ้ายจูงศพ หรือว่าฝ้ายจูงหัว ในอดีตฮ้องว่าฝ้ายจูงหัวแม่ตีน แล้วก็ตัดตีนออกเหลือฝ้ายจูงหัว บางแห่งบางที่ก็ฮ้องว่าฝ้ายจูงศพ ครับ อันนี้เป็นภาษาใหม่ มันมาอู้ตาม เป็นภาษามาตรฐานเนาะ ครับ อัน ถ้าภาษาอู้ก็คือฝ้ายจูงหัว ครับ ฝ้ายจูงหัว อันรุ่นผมนี่ก็ฮ้องฝ้ายจูงหัว หัวแม่ตีนหายไป เหลือก็ฝ้ายจูงหัวครับท่านเจ้า เจ้า แล้วก็โดยธรรมชาติ คนเฮาทุกคนต้องตาย เหมือนกันทุกคน ครับ การสิ้นสุดของชีวิตของคู่คนเฮานั้นก็คือตาย ฉะนั้นเป็นสิ่งที่เฮาจะเรียกว่าพระพุทธศาสนามีอยู่สี่ประเภท ความว่าตาย หนึ่ง ตายเพราะอะหยังพ่อง ป้อหนาน ตายแล้วครับ ป้อหนานลองอู้จ๋ามาเนาะ มีความหมายของคำว่าตายนะครับท่านเจ้า ตายมีอยู่สี่ประการเจ้า ก็คือการสิ้นไปแห่งชีวิตเหรอท่านเจ้า คำว่าตาย ถูกต้อง ตายหมดเพราะอายุ ครับ อ๋อ ครับ ตายเพราะสารมาตัดรอน ถูกต้อง ครับ แล้วก็ตาย เพราะ มันมีอย่าง แก่เฒ่า เพราะแก่ตามอายุ หมดอายุขัยท่านเจ้า ตายเพราะถูกอันเพศภัยอันตรายอุบัติเหตุเนาะ ครับ เป็นอุบัติเหตุ ตายหมดอายุก็คือหมายถึงคำว่าหมดอายุ อายุหยัง มันเสี่ยง อายุขัยเนาะ เสี่ยงอายุขัยแล้วท่านพระคุณเจ้า อู้ไปก็เหมือนโกอันเตียนหรือว่าน้ำมันโกมมันหมด น้ำมันเจื้อมันบ่มีแล้วครับท่านเจ้า พูดถึงว่าคนตายหมดอายุขัยนี่ตุ๊เจ้าก็หันนะ มัน ว่าใดท่านเจ้า คือ คนที่ว่าตายหมดอายุขัยเนี่ย ครับ เหมือนเปิ้นว่า ก็เหมือนกับว่าเปิ้นหมดแรงไปตามธรรมชาติ ครับ มันเสี้ยงเกตเสี้ยงต่ำ มันหมดแฮงแท้ๆ ท่านพระคุณเจ้า เจ้า โอ้ อันนี้ผมได้เห็นนะครับ อันอย่างป้าอุ๊ยที่ตามบ้านเนี่ยครับ เปิ้นเสี้ยงบุญ เปิ้น อันนี้หมดอายุขัยแล้ว เปิ้นบ่มีแฮง แม้กระทั่งจะยกแก้วกินน้ำอย่างได้ครับ มัน 90 ปลาย จนบ่ฮู้ว่า มันเสี้ยงแท้ๆ น้ำมันมันหมดแท้ๆ ท่านเจ้า ที่ตาย อันนี้เสี้ยงแท้ๆ พระเจ้าก็หันเนาะ ครับ ไหว้สาเจ้า ตายเพราะกรรมนี่เฮาก็หันอยู่ทำไป คนที่ไปทำเปิ้นบ่ดี ไปต่างๆ นานา ไปข่มกมเอาของท่านกงตายจ้างตายนี้ ตลอดจนถึงฆ่าคนอื่นหื้อตาย ทรมานสัตว์ต่างๆ นานา ครับ เหมือนกับนายจันทสุกริกเนาะ เพราะนั้น เป็นนะ นายสุกริที่ฆ่าหมูอะท่านเจ้า จ้ะ จ้ะ เพราะนั้นลองเล่าให้เปิ้นฟังกันบ่ อ๋อ นายสุกรินี่เปิ้นมีอาชีพในการฆ่าหมูเป็นตั้งแต่บรรพบุรุษแล้วท่านพระคุณเจ้า แล้วก็ฆ่าหมูด้วยการทรมาน หมายความว่าเลี้ยงหมูไว้ ขุนไว้ว่าตัวใดจะฆ่าก็เอาน้ำฮ้อนหล่อปาก แล้วก็ใช้ค้อนน่ะ ตุ๊บๆๆ ให้จิ๊นมันปุ จิ๊นมันจะได้มีรสโอชา มันจะได้ นุ่ม มี ครับ ครับ มันจะได้ลำ เอาจิ๊นตุ๊บหมูจนทรมานจนหมูตาย แล้วใช้น้ำร้อนน่ะ เทเข้าปากหมู มันจะทำให้ไปล้างลำไส้ ล้าง มูก มูล อุจจาระอย่าง มันจะได้ออกมาหมด แต่ทำอย่างนี้เป็นประจำ เพราะพวกนี้มันทำบาปเป็นอา อาจีนเนาะ เออ เพราะนั้นแบตหมดหั้นมะกะ เดี๋ยว เพราะนั้นเด้อ ต่อเข้าใหม่เด้อ จันทสุกริกนี้ก็คือมีอาชีพเหมือนป้อหนานว่า จนได้ 45 ปีในการประกอบอาชีพ ในการฆ่าหมู เดี๋ยวก่อนเด้อ ป้อหนานก็คงแบตหมดก็หรือว่าอย่างใด เอามาละ มาละ อ่ะ ป้อหนานต่อ ต่อ ตะกี้ถึงบุบหมูไหมก่อท่านเจ้า เจ้า เจ้า ก็คือทรมานน่ะ ใช้ค้อนตุ๊บๆๆ คือจิ๊นมันปุ เมื่อจิ๊นมันปุแล้วก็เอาน้ำร้อนๆ เทเข้าปากหมู ทำให้หมูถ่าย ขอโทษ อุจจาระปัสสาวะของเสียนะออกมา แล้วก็คนก็ชอบกิน ชอบซื้อ ทำอย่างนี้เป็นอาจิน มันก็เลยเป็นวิบากกรรมที่ตกกับในอัน สุกริกอะ สระสุกรินะครับ ท่านพระคุณเจ้า ก่อนจะตายประมาณ 7 วันนะ นายสุกระเล็กฮ้องเหมือนหมู พระภิกขุสงฆ์เพิ่นไปบิณฑบาต พระอรหันต์ไปบิณฑบาตก็ว่า เอ๊ะ ฮ้องเหมือนหมูอย่างไรป้อหนาน โบ้ โบ้ อีกอ่ะ ครับ ฮ้องเหมือนหมูลงติ โดนบุบอะท่านเจ้า หมูที่มันอย่างอั้นนะครับ มันอย่างอั้นฮ้องวีกวีกวีกเหมือนหมู เอ๊ะ อันพระสงฆ์ พระอรหันต์ที่ไปบิณฑบาตก็คิดว่าบ้านของนายสุกรินะครับ คงจะมีงานบุญอะหยังสักอย่างเนี่ยท่านพระคุณเจ้า เจ้า ก็เลยไปบอกพุทธเจ้าว่าอันที่บ้านนั้นเพิ่นจะคงจะมีงานบุญ มีเสียงการทำฆ่าหมูฮ้องอยู่ได้ประมาณ 7 วัน พระพุทธเจ้าเพิ่นว่ามันนั้นบ่ใจ้เสียงของหมูฮ้อง เป็นเสียงนายของสุกริฮ้อง เพราะว่าแกทำวิบากกรรมมาเป็นอาจิน แกจะใกล้จะหมดอายุขัยแล้ว ก็เลยต้องทุกขเวทนาด้วยกรรมวิบากอันนั้นเนี่ยท่านเจ้า เจ้า แม่นเนาะ มีนะท่านพระคุณเจ้า อันนี้มันก็เป็นเรื่องจริง อย่างคนฆ่างัวฆ่าควายหรือฆ่าไก่เป็นอาจินน่ะ มันใกล้จะตาย มันสำแดงออก มันสำแดงออกหันว่า เออ ป้อหนานว่าทำไมถึงมีความสำแดงออกอ่ะ ป้อหนานอ่ะ เอาลองมาคิดกันเนาะ ท่านพระคุณเจ้า ผมเก้าก็ผมว่ามันคงจะเป็นบาปที่ติดใจมันน่ะท่านเจ้า แล้วก็ทำเป็นอาจินน่ะ มันคงจะมาคล้ายๆ แบบทำนองหลงน่ะท่านพระคุณเจ้าว่า เออ มันก็จิตดวงสุดท้ายที่จะถอดออกจากร่างอะ ถ้าทำดีตลอดอะ มันก็ฝังเป็นอาจินนะครับ อาจินกรรมที่อยู่ในใจเรา ถ้าทำชั่ว กรรมอันนี้มันก็จะติดอยู่ในตัว มันจะละเมอ มันจะฮ้องอะหยังของมัน เพราะมันบ่มีสติอะท่านพระคุณเจ้า เพราะว่าในที่นี้ป้อหนานอู้ถูกนะ ว่ามันเป็นอาจิณ ก็คือหมายถึงเขาว่า ถ้าผู้คนเฮาเสพในสิ่งใด หมกมุ่นในสิ่งใด จิตใจของเฮาก็เป็นสิ่งนั้น ป้อหนานก็ลองผ่อว่า คนเฮาบางคน คนเฮาที่มันชอบนินทาคนอื่น ว่าหื้อคนอื่น เวลาชอบเล่าขวัญคนอื่น เวลาเรื่องของตัวเองนั้น ดักปิ้นยินวอยอย่างนี้นะ แล้วเฮาก็ผ่อว่าคนนั้นเนี่ย ไปที่ไหน มันก็ตึงจะอู้อย่างเดียว ชอบเล่าขวัญนินทา ว่าท่านนั้นว่าท่านนี้ เอาคนนี้ไปเล่าคนนั้น เอาคนนั้นมาเล่าให้คนนี้ฟัง อย่างนี้เป็นต้นเนาะ เพราะว่ามันเป็นสิ่งที่อุปนิสัยนอนเนื่องอยู่ในกมลสันดาน ท่าน ขอโทษท่านเจ้า ก็จะต้องทำอย่างนั้น เพราะว่าจิตใจมันใฝ่ไปตางนั้นแล้ว เป็นอาจิณ คือทำตลอดเลยท่าน มันก็จะต้องทำแบบนั้นนะ มันแบบเปลี่ยนแปลง เอาง่ายไปแหมประการหนึ่ง อย่างกับคนกินเหล้า ชอบมาระบายอารมณ์ในสิ่งที่ตนตัวเก่าเก็บกดมาลงกับครอบครัว ลงกับลูกกับเมีย เฮาลองผ่อสมัยแต่ก่อนน่ะ ไอ้คนที่เมาเหล้า ผิดลูกผิดเมีย บุกหม้อน้ำเนาะ ใช่ครับท่านเจ้า ตีนยันฝาไม้ วันมูกไม่เจ้าได้มาซ่อมคนเดียวน่ะ ครับ อันนี้มีครับท่านเจ้า บ่ใช่ว่าเป็นเรื่องสมมุตินะท่านพระคุณเจ้า หม้อไหตะไลปากเตะลูกเตะเมีย บุบเข้าบุบไหเตะ สุมาเถอะ หม้อนึ่งไหเข้า อันนี้มีแต๊ครับ หันกับหูกับตานะท่านเจ้า และบางกอง มันก็ตึงปิ๊กมาเนี่ย แบบเก่าแบบเดิมติ๊กๆ นะ เออ มันแปลกนะท่านเจ้า มันจะเป็นอุปนิสัยมันจ้า อันนี้ ถ้ามันบ่กินเหล้า มันบ่ทำนะ ในสิ่งที่เขาเสพกับหมกมุ่นกับพวกนั้น เปิ้นเฮาว่า เฮาอู้ว่ามันแย้ม ต่อไปก็คือมันเป็นสันดานเนี่ยครับพวกนั้น ใช่ ใช่ มันค่อยจะแย้มตีนแย้มมือนะท่านเจ้าเนาะ เจ้า ถ้าอยู่ก็กินเหล้ามาแล้วไม่ทำในลักษณะนี้ตลอดอะว่า เอ๊ะ มันแบบเปลี่ยนแปลงอุปนิสัยสันดานเดิมมันเนาะท่านเจ้า เจ้า มันจะต้องทำให้ อย่างบางคนนี่กินเหล้าก็กินไปตั้งฮ้ายก็มีนะ ฮ้ายตี ฮ้ายต่อย ฮ้ายกับคนน่ะ เป็นคล้ายๆ แบบ บางคนกินแล้วจิตใจอารมณ์ดีดูเนาะ อันกินแล้วไข้หัวอู้ อู้ดี บ่ฮู้ปิ๊กก็มีนะท่านเจ้า โอ้ แม่นละ อู้ซ้ำก๊อกไปแม่ไปแม่น่ะ โอ้ อันขี้เก่านะ วนไปวนมา บ่ฮู้ปิ๊กท่านเจ้า มันอย่างใดน่ะ มันค่อยจะม่วนกำอู้กะหาท่านพระคุณเจ้า อันนี้ก็บ่ฮู้นะ ว่ามันก็แปลกนะท่านเจ้า เหล้าที่เปิ้นกินไปทำให้แสดงอุปนิสัยแตกต่างกันเนาะท่านเจ้าเนาะ เจ้า แต่โอ้ อันที่แสดงอาการออก มา ลองผ่อหมู่ที่เปิ้นกินเหล้าเนี่ย เติงสัก 4 โมง 5 โมงนี่ เป็นวะเป็นหากเอาดู อย่างกับเจ้าเข้าทรง มันถึงเวลาท่านพระคุณเจ้า มันตึงเวลาเปิ้นแล้วเหรอ มันอย่างใดมันก็จะต้องไปอะ มันจะต้องกินละท่านเจ้า มันได้เวลาของเขาแล้วเหรอ ต่อมาป้อนะ ปริศนาธรรมจะบรรจบละ ครับ ไหว้สาเจ้า ต่อไปมีคำว่าบาตรผ้าไตรและตุงเหล็กตุงตอง เอาบาตรกับผ้าไตรกันเนาะป้อนะเนาะ อ๋อ อันนี้มันก็มีในธรรมอานิสงส์ตุงเหล็กตุงตองนะท่านเจ้า เจ้า อันบางตี้มีครัวก๋ำครับ แต่ว่าบ้านผมนี่บ่มีแล้วเนอะท่านเจ้า เจ้า ครัวก๋ำนะ ครัวก๋ำบ่มีแล้วครับ แต่บาตรตุงเหล็กตุงตอง ผ้าไกร หรือว่าผ้าไตรนั้นมีอยู่ เจ้า มันเปิ้นจะต้องเอาวางบนหลังล่อง ตักตรงหน้าของคนตายนะท่านเจ้า เจ้า ถ้าคนสมัยบ่าเดี่ยวเนี่ยมันยังย้าย มันว่ามาไว้อย่างนี้ มันเปิ้นจะแต่งดอก มันเปิ้นไปเน้นที่ดอก เปิ้นบ่เน้นถึงอริยประเวณีตั้งแต่นักปราชญ์เจ้าทั้งหลาย ที่มีบาตรตุงเหล็กตุงตอง เพราะว่าผ้าไตรนั้นเหมือนจะเหมือนว่าเป็นธงชัยของพระศาสนา ตุงเหล็กตุงตองนั้นน่ะ มันเป็นการเพ่งกสิณของพระพุทธเจ้าแต่ละองค์แต่ละองค์ มันมีไม้ 11 อัน ไม้ที่เป็นตุงเหล็กตุงตอง ข้าวเปลือกข้าวสาร มีเม็ดทรายอะครับ มีจืนเหรอ ตองเหลืองตองแดงแล้วท่านเจ้า ไม้แหม เจ้า เนี่ย อันนี้ แล้วป้อนั้นอู้เกือบจะถูกแล้วเนาะ ตี้ ไหว้สาเจ้า บาทเอาตั้งบนหีบล่องเนี่ย ตี้เฮาตำลักนี่มันถูกต้องก็คือเอาข้าวน้ำโภชนะอาหาร จ้ะ ใส่ ใช่ ใน ครับ บาตร เพื่อ ครับ ให้คนดวงวิญญาณของคนตายได้เอาไปถวายพระพุทธเจ้าตี้ว่าเปิ้นฮ้องว่าหยังนะ พระเกศ พระเกศแก้วจุฬามณีครับ พระเกศแก้วจุฬามณี ครับ แล้วก็ผ้าไตร หมายถึงแห่งคำว่าการทอดผ้าไตรสมัยล้านนาก่อนโน้นมันบ่มีมา มันมีแต่ผ้าบังสุกุล ผ้า ครับ ผ้าไตรนี่ใช้สำหรับพระสงฆ์องค์เจ้า เจ้า เจ้านายชั้นผู้ใหญ่วะครับ เพื่อหยังเล่า ป้อนั้นฮู้ก่อ อันถ้าความทัศนคติความเข้าใจผมว่าเพื่อเป็นการสืบทอดอายุของพระศาสนานะครับท่านเจ้า เพื่อ ผ้าไตร ให้ได้เกาะเปิ้งชายผ้า ชายผ้าเหลือง ขึ้นสู่สวรรค์ อ๋อ ครับ ครับ แต่ถ้าทำบ่ดีมันก็ไปนรกอย่างเดียวเลย มันก็อยู่ที่กรรมเนาะครับท่านเจ้าเนาะ กรรมคือการกระทำ ถ้า ครับ ทำดีก็คือได้ดี ทำชั่วก็คือได้ชั่ว นี่มันเป็นสัจธรรมของศาสนาอยู่แล้วเนาะท่านเจ้าเนาะ แต่มันย้อมจิตย้อมใจ มัน ใช่ เป็นเรื่อง ใช่ครับ สมมุติกันเกิดขึ้นมาเนาะ โอ้ ท่านเจ้า บางที่ก็มีมิจฉาทิฏฐิอะ จุดธูปเฉพาะแสบหูแสบตา มันว่าไปจุดอย่างนักล้ำเหลือ พอเข้ามาในนี่ พอบ่ม่วน มันว่าเปิ้นจะได้ไปสวรรค์ บ่ ธูปได้ดับ จะต้อง เจ้า ธูปนี่ เทศน์ธรรมแก่นอึกแก่นอักอะ โอ้โห ท่านเจ้า มันจึงบ่ม่วน แล้วบ่าเดี่ยวธูปมาใส่น้ำหอมอะ แสบตาหมดท่านเจ้า เป็นพิษเนาะ เป็นพิษ แล้วเปิ้นก็ความเข้าใจมันของเปิ้นน่ะ มันอาจจะได้รับ ถ้าดีกับวางเพียงแค่ดอกไม้จันทน์ธูปนะ ก็เอาธูปใหญ่มา เอาเหียดอกเดียวก็พอท่านเจ้า จุดเหียดอกเดียวก็พอเป็นพิธี มันอยู่ที่การกระทำนะ กรรมที่ได้ทำไว้ตั้งแต่เริ่มต้นของชีวิตถึงตายนะท่านพระคุณเจ้า เจ้า มันจึงหมดไว้ที่ไหน ทำดีมันก็ต้องย่อมได้ดี มันเป็นสัจธรรมอยู่แล้ว อันนั้นมันอย่างท่านเจ้าว่ามันย้อมจิตย้อมใจไปได้ เหมือนกับไปถามว่า โอ้ ป้อไปสบายละ เปิ้นไปอยู่บนสวรรค์ เปิ้นตาน เปิ้นเคยได้ผ้าขาวกับขันดอกไม้ บางตี้ยังมีว่า เอ้า เมืองเปิ้นเนี่ยอย่างกับบ้านเฮาเนี่ย มีไร่นาใส่สวน เอาข้าวบกมาหื้ออีป้อเด้อ อ่ะ โอ้ จะเอาตุ๊กอยู่ โอ้ ก็จั่งไปตุ๊กอย่างแหมอเนาะ โอ้ย แล้วนั่นนะกะว่า เอา ส่วนมากก็จะ ไหว้สาครับ จบ มันเดี๋ยวมันจะไปจบ ครับ ไหว้สาครับ ตุงเบ็กตุงตองนี่หมายถึงคำว่า เปิ้นฮ้องว่า ในการสร้างขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เขาเป็นพระโพธิสัตว์อยู่ 10 ชาติ รวบนับถึงปัจจุบันเป็น 11 ครับ เจ้า ครับ เป็น 11 ครับ แต่ละชาติ แต่ละองค์ แต่ละชาตินั้นเปิ้นเพ่งกสิณใน 11 อย่างนะครับ เอาอันอย่างเป็น เตมียะ เป็นตุงดินเนาะ เอา ท่านเจ้าอธิบายเลยครับ ต่อมา มหาชนก เป็น ครับ ทราย ทราย สุวรรณสาม สุวรรณสาม เป็นไม้ ไม้ เตมิราช เนมิราช มโหสถ มโหสถนี่อย่างนี้ ที่เทียบ ลงปัญญา เทียบ อันนี้เฮาก็บ่เข้าใจภาษาเปิ้นว่าเฮียกอย่า มีกะท่านเจ้า บ่ใจ้อันจืนอย่างนี้ บ่ใจ้กะท่านเจ้า บ่ใจ้เด้อเนาะ บ่ใจ้ อ๋อ ภูมิทัศน์เหล็ก จันทกุมารตอง นาราธะข้าวเปลือก วิทูรบัณฑิตข้าวสาร เวสสันดรเงิน สิทธัตถะทองคำ อันนี้เปิ้นเขียนไว้ว่า สระเอีย หอหีบ กอไก่ อ่านว่าหยังเนี่ย อ๋อ เงียก สระ เงียบอีกอะ เงียบ เงียบ แล้วมันเป็นอย่าง อันนี้ผมก็บ่ฮู้จักความหมายนะท่านเจ้า เอ๊ะ มันจะเงียบ มันจะจืนกะ มันจะเป็นอย่างใดหาท่านเจ้า หา ตุ๊เจ้าก็บ่เข้าใจ ครับ อันนี้ก็คือเป็นตัวปริศนาที่คนบรรพบุรุษล้านนาของเฮา คือได้เอามาเป็นปริศนาในเกิดขึ้นเพื่อหื้อบ่หื้อลืมพระพุทธเจ้าเนาะ เพราะนั้น เอาพุทธเจ้าเป็นที่ตั้งครับ แม้กระทั่งว่าก่อนจะดับจิตเนี่ย คือระลึกถึงพระพุทธเจ้า ลึกถึงพระรัตนตรัย เหมือนมัตตกุณลีบุตรนะครับ มัตตกุณลีบุตร เปิ้นว่าการถวายตุงในล้านนาถือว่ามีอานิสงส์มากอยู่แล้ว ครับ แม้ว่าใผตายตกไปในอบายภูมิ เมื่อเคยถวายตุง เคยตานตุง ทำตุง หื้อกับญาติพี่น้อง อุทิศบุญกุศลไปหื้อเขา ย่อมพ้นจากอบาย ครับ อันนี้ก็หันตุงสามหางเหมือนกันเนาะ ป้อหนาน ตุงสามหางนี่ ที่ใช้ในงานศพในล้านนา แต่ภาคอื่นบ่มีนะท่านพระคุณเจ้าครับ ป้อหนานลองอู้ตุงสามหางกันมั้ย ตุงสามหางก็สัญลักษณ์ของพระไตรรัตน์นะท่านเจ้า อนิจจัง ทุกขัง อนัตตา แต่ว่ามันมีเฉพาะล้านนานะท่านเจ้า ภาคอื่นบ่มีนะครับท่านพระคุณเจ้า ก็บ่ปรากฏว่าอันเป็นของสัญลักษณ์ที่ทั่วไปใช้นะ ใช้เฉพาะถิ่นนะท่านเจ้า น้ำบ่าป๊าวเนาะ ป้อหนาน อ๋อ น้ำบ่าป๊าวล้างหน้านี่ มันมาจากอินเดีย เพราะว่าที่บุบน้ำบ่าป๊าวเป็นน้ำที่สะอาดครับ การชำระจิตใจให้เป็นสะอาด แต่ว่าเปิ้นหมายถึงการแตกของสังขาร การแตกสลายของสังขาร เพราะว่าเวลาเฮาโบะน่ะ มันแตกอะครับ ป๊าวมันแตกอะครับ เพื่อว่าหมายถึงการแตกสลายของสังขารน่ะ เกิดขึ้นแล้วก็ต้องมีการแตกการดับนะท่านเจ้า จ้ะ อันนี้ก็เป็นสิ่งที่ปริศนาตุงสามหาง ป้อหนาน มันมีในที่นี่บอกว่า หนึ่ง มันเป็นตางสามเส้น หนึ่ง ไปสู่ตางต่ำ สอง ไปสู่ในท่ามกลาง สาม ไป อบายภูมิ เรียกสุคติภูมิเนาะ อ๋อ ครับ มีสุคติภูมิ แล้วก็ทุคติ แล้วก็ภูมิมนุษย์ที่เป็นภูมิกลางๆ เลยท่านเจ้า เจ้า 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 อ๋อ ครับ อันนี้ก็ฮู้ปัจจุบันเนาะ ป้อหนานเด้อ ครับ ดีครับ ท่านพระคุณเจ้า เท่าที่ผมฮู้ มันก็ยังบ่ค่อยแตกต่าง คือเป็นสัญลักษณ์ของเรื่องศพเนี่ยมันแน่นอนอยู่ละ ใช้ในงานศพ แต่ว่าปริศนาที่มันฝังไว้ก็คือพระไตรรัตน์ อนิจจัง ทุกขัง อนัตตา ถุงห่อข้าวเหรอ ป้อหนาน ถุงห่อข้าวก็เป็นผลบุญผลกุศลที่เราทำไว้นะท่านเจ้า มันจะเป็นห่อข้าวนำตานนะครับ เราเป็นผลบุญความดีของเราที่เราสร้างไว้ จะเหมือนกับถุงปาไฐยังครับ ห่อข้าว ซึ่งเราไปสู่ภพหน้าเนี่ยท่านเจ้า เพื่อที่จะเป็นโลกแห่งความสมมุติ ห่อข้าวห่อน้ำ หื้อคนตายนั่นเอาไปกิน ในหั้นนะท่านเจ้า มันยังแฝงปริศนาธรรม มันมีไข่เป็ด ไข่ไก่ แล้วก็มีด้าย มีเข็ม นะฮะ มีมีดด้วยครับท่านเจ้า เจ้า มันก็แฝงปริศนาธรรมสอนไว้ในหั้นโดย อันนี้เป็นภูมิปัญญาของบรรพบุรุษ มันก็ได้ศีลธรรมกรรมฐานนะท่านเจ้า อู้ถึงไข่เป็ดไข่ไก่ครับ เปิ้นเอาห่อข้าวห่อหยังใส่ถุง และเป็นเครื่องเตือนใจแก่ผู้พบเห็นว่า แม้ลูกหลานจะมีความหลงรักผูกพันสักปานใดก็ตาม จำนวนข้าวกี่ห่อก็ตาม ถ้าเฮาเป็นผู้มีมิจฉาทิฏฐิ บ่รู้จักประมาณ บ่รู้จักบาปจักบุญคุณโทษ บ่รู้จักแก้วทั้งสาม ก็ถือว่า หรือคือพระรัตนตรัย บ่รู้จักพระรัตนตรัย บ่เคยทำบุญกิริยาวัตถุ หื้อกับแก่ตน บ่เกยหื้อตาน บ่เกยรักษาศีล บ่เจริญภาวนา เปรียบเสมือนหนึ่ง เฮาบ่มี เปิ้นฮ้องว่าเหมือนกับเฮาบ่มีข้าวเนาะ บ่มีข้าว บ่มีเสบียงเนี่ยนะท่านเจ้าเนาะ บ่มีเสบียงที่จะออกเดินทาง ครับ เนี่ย เสบียงทรัพย์บุญเนี่ยนะ เพราะนั้น ถ้าเฮา พูด เป็นเสบียงบุญท่านเจ้า เป็นเครื่องเดินทาง เซาะหาเสบียงบุญ แต่ผู้คนเฮาเข้าใจว่า เอาเป็นห่อข้าวห่อน้ำก็เดี๋ยวไม่ไปปะตามตาตางมันจะหาใส่ไข้ ไข้บ่าเดี๋ยวนี้ซ้ำเป็นไข้ฝ่ออยู่เนาะ เปิ้นว่าเป็นปริศนาธรรมท่านเจ้า แต่ว่าเฮาตีความหมายบ่แตกบ่ได้ท่านเจ้า เจ้า เจ้า เป่าข้ามน้ำ ขี่ไก่ ขี่เป็ดขี่ไก่ข้ามน้ำข้ามต้าไป ก็คือข้ามวังวนในวัฏสงสารเนี่ยท่านเจ้า อาศัยศีลสมาธิปัญญาเนี่ยท่านพระคุณเจ้า แต่ว่าอันมันเป็นปริศนาธรรม ถ้าตีความหมายแตกมันก็แตกฉาน แต่ถ้าตีความหมายบ่แตกก็อย่างท่านเจ้าบอกว่า โอ้ ไปแปลความหมายเปิ้นเป็นไปอี้ไปเหียท่านเจ้า เจ้า อันนี้มันก็เป็นสิ่งที่เฮานั้นได้เรียนรู้เนาะ เปิ้นน่ะเนาะ เป็น โอ้ สิ่งที่ดีครับ ท่านพระคุณเจ้า ถ้าเฮาของต่างๆ เฮาบ่นำมาอธิบาย บ่นำมาเทศน์ บ่นำมาสอน มันก็บ่ฮู้ครับ มันความฮู้อยู่ในใบลาน มันก็เป็นสถานปางเปล่าท่านเจ้า มีเงินให้เปิ้นกู้ก็บ่เกิดประโยชน์หยัง อันสิ่งที่มันจะเป็นประโยชน์ก็ถ้าเฮาอยู่ที่การใช้ โอ้ มีอย่าพูดเด้อ เพราะนั้นมันพูดจะมาต่อปริศนาธรรมนะ การแบกหม้อไฟนำหน้าศพเนาะ ที่มันเคยมี มีตันหันอยู่ครับ ถ้าหม้อไฟนี่ยังตันได้หันอยู่ บาปเป้าล้างหน้าศพเนาะ ครับ บาปเป้าล้างหน้า หม้อไฟตันหันอยู่ท่านเจ้า ดอกไม้จันทน์เนาะ ไม้จันทน์ครับ โอ้ และมีแหม น้ำขมิ้นส้มป่อย น้ำขมิ้นส้มป่อย วางไว้หน้าประตูบ้าน กระไดพรางท่านเจ้า เจ้า ตันหันกระไดพราง ขี้เถ้าถมหน้าบ้านนี่ตันหันครับ นำศพออกจากบ้านห้ามเหลียวหลัง แบกตุงเล่มบ่ฮื้อเหลียวหลัง แล้วไปตั้งหน้าติ๊กๆ นะท่านเจ้า เครื่องเซ่นไหว้เนาะ ครับผม โอ้ มีหลายอย่าง เพราะนั้นวันพูกมาต่อกันเด้อ โอ้ ท่านเจ้า วันพูกต้องขออนุญาตท่านเจ้า ไปไหนล่ะ วันพูกนี้จะไปเฮือนใหม่นะครับ เพราะว่ามันจะ 4 โมงกว่ามันยาวไป จ้ะ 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 ครับผม กำลังอู้ติดลมกัน เจ้า วันจันทร์ โอ้ ผมก็ว่านี่นะ ได้ปีติยินดีได้ความรู้กับท่านเจ้าหลายอย่างตัว ก็ได้ มันเป็นธรรมะของพระพุทธเจ้า ได้ฟังแล้วก็ปีติยินดีปราโมทย์ในจิตในใจครับท่านเจ้า เฮามาลองศึกษาด้านพิธีกรรมปริศนา ทางด้านพิธีกรรมที่มันแฝงไปเนาะ มันเป็นของนักปราชญ์บัณฑิตทั้งนั้นท่านพระคุณเจ้า ลำพังคนชาวบ้านธรรมดาก็บ่สามารถจะแฝงปริศนาไว้ได้ท่านเจ้า มันเป็นของท่านผู้รู้ทั้งนั้นนะครับ ป้อหนานว่า ป้อหนาน ไหว้สาครับ ป้อหนานว่าคนตายไปแล้วเป็นผีเนี่ย มันเปลี่ยนจื้อก่อป้อหนาน ผีก็ครับ เออ จื้อนี่มันเป็นการสมมุติขึ้นฮ้องกันบ่ได้ท่านพระคุณเจ้า เพราะคนมันเหมือนคน มันเปลี่ยนจื้อนะป้อหนาน เปลี่ยนจื้อเป็นหยังท่านเจ้า เป็นผีสางมาล้างลงนะคะ มากินข้าวกินน้ำ เออ อ๋อ เออ จื้อมันเลยนะท่านเจ้าเนาะ เขาแต่กับเวลาไปเลี้ยงเจ้าตี้เขาถึง เอ้ย มาครับ ของกินของตานเนอะ ขยันได้ตักได้ต่อกับลูกกับหลาน ก็เอาไก่เอาหยัง อันนั้นนอกประเด็น เออ ท่านเจ้า มันชาวบ้านน่ะ มันถ้าบ่า ถ้าจะไปตรงๆ เอาแต่แก่นสารมันแต๊ๆ มันก็เข้าบ่ถึงท่านเจ้า ชาวบ้านมันก็เข้าบ่ถึงธรรม มันก็ต้องอาศัยเนี่ย ฮีตฮอยประเพณี แต่จะไปหื้อมันบังคำสอนก็แล้วกัน แล้วก็พยายามจะล่อมอย่างท่านเจ้าว่านะ ท่านเปิ้นมีความเชื่อมาแต่เดิมเนาะท่านเจ้าเนาะ เอาไปก่อย เอาสารธรรมหื้อเปิ้นเจ้าน้อยเจ้าน้อยครับ เจ้า บุญรักษา ครับ ครับ ขอกราบแทบใต้ไหว้สาในเมตตาธรรมท่านเจ้านะครับ ที่ได้ความรู้จากประเพณีวัฒนธรรม ปริศนาธรรมนะครับ แล้วก็ขอขอบคุณกับญาติธรรมทุกท่านนะครับ ได้ศึกษาไปด้วยกัน ได้ ได้ฮู้ไปด้วยกันนะครับเนอะ ขอขอบพระคุณนะครับ เจ้า พรรักษา เอาละ โยมป้อโยมแม่ วันนี้ผู้ใจ๊เฟซบุ๊กเก่าๆ ทั่วไทยฟังอยู่ ท่านอาจารย์พระครูสมุห์ วิศวัตร ได้ส่งลิงก์รายการมาเนาะ อ้าว ใครรับฟังอยู่ตางบ้าน ขออนุโมทนา ป้อคำ เขียวงาม ตี้ได้ให้ฮอมบุญกฐิน 100 ปุญญาบารมี และกะตังแม่อาวลี เกษมพันธ์ ให้ฮอมกฐิน 100 ปุญญาบารมี และได้ให้ฮอมสีทอง 100 ปุญญาบารมี ทั้งป้อคำและแม่วลี ก็ขออนุโมทนาบุญตวยเด้อ ตี้ได้เป็นเจ้าภาพ เอาละ ศรัทธาญาติโยม โยมป้อโยมแม่ ใผจะโทรมาหาลูกตุ๊กก็โทรเข้ามาได้ที่เบอร์โทร 0631639950 0631639950 0631639950 วัดทุ่งปากเกร็ดหรือปากเกร็ดคำ เป็นวัดโบราณเก่าแก่ สมัยสงครามบ้านเมืองย่ำแย่ ถูกพม่ายึดครองเมือง เผาวัดเผาวา บ่เหลือฮากเหง้า เข่นฆ่าตุ๊เจ้า ตนบุญห่มเหลือง สมัยขาดความเจริญ โทรเข้ามาได้ 063163 9950 เจริญพร เจ้า โยมแม่เมืองฝางฟังอยู่นะเจ้า เจ้า ชัดเจนดีเจ้า ได้คติสอนใจจ้าดีเจ้า เจ้า อู้เรื่องอะหยัง ไหว้สาเจ้า อู้เรื่องอะหยังแม่วันนี้ อู้เรื่องอะหยังวันนี้ อู้เรื่องประเพณี เจ้า เจ้า ถูกละเนาะ ศพ เจ้า การปลงศพ เจือศพอะหยังเนี่ยเจ้า เจ้า บุญรักษาเจ้า 0631639950 พี่น้องเมืองฝาง ฟังจากน้ำบ่อซาวาเนาะ 0631639950 0631639950 เจริญพร อาจารย์กลับบ้านแล้วเหรอ กลับละ ลืมเพิ่งเปิดเนี่ย เจ้า ทำงานเพลินลืม ขอโทษที ไม่ได้ฟัง จ้ะ ไม่เป็นไรจ้ะ พรุ่งนี้ก็ไปทำงานอีกอะ ได้ฟังเปล่า ไม่ได้ฟังอีกแล้ว มีโอกาสก็ฟัง ไม่มีโอกาสก็แล้วไป ลืม อาจารย์ลืม มัวแต่ไปรดน้ำผัก จ้า จ้า ไม่เป็นไร จ้า สวัสดีจ้า อาจารย์ จ้า ถ้าพรุ่งนี้ บุญรักษาเด้อแม่วารี 0631639950 พี่น้องกำแพงหินฝนตกอยู่ก้าน 0631639950 เจริญพร ไหว้สาเจ้า ท่านพระครู เจ้าแม่ โทรมาจากบ้านเรือนป่าซางละปูนเจ้า อ๋อ ฟังบ้านเรือนเนาะ ฟังในสถานีไหนนะแม่ อันห้วยตองสักเจ้า อ๋อ ห้วยตองสักเจ้า เจ้า อนุโมทนา จำตองพวกอะ เจ้า ฟังแล้วเป็นจะได้พ่องแม่เข้าใจก่อ โอ้ เข้าใจนะครับ เฮาบ่เคยได้ยินเนาะ เจ้า เจ้า โอ้ มีความรู้แหมจะหนักท่าน เจ้าเนาะ ในเรื่องพิธีกรรมนี่เนาะ มันพูกยอกแหมกาเจ้า เจ้า วันพูกก็ออกเวลานี้อะเด้อแม่เด้อ เจ้า เจ้า รับฟังกัน เจ้า ขอบพระเจ้าเจ้าท่าน พูกจะท่าฟังเด้อ แม่อะหยังนี่ แม่คำปันเจ้า แม่คำปัน โอ้ มีคำ แม่ขายหื้อสักบาทได้ก่อเนี่ย มีคำตึงปันก่อนแม่ เออ จื้อว่าบ่ได้ท่าน ฮะ จื้อบ่ได้ ก็ตังบ่มี เจ้า บุญรักษาเด้อแม่คำปันเด้อ เจ้า ข้าพเจ้าเจ้าท่าน เจ้า บ้านเรือนป่าซางเนาะ 0631639950 0631639950 บ้านเรือนป่าซาง บ้านไอ้บุญชู ลงรัตน์เนาะ 0631639950 0631639950 อาจารย์ท่านพระครูครับ ถ้ามีงานประชาสัมพันธ์ ก็เปิดสปอตด้วยครับ ผมจะลงแล้วเด้อ อาจารย์ท่านพระครูได้เปิดสปอตเนาะ เตรียมไว้แล้วครับ เจริญพร กราบไหว้สาเจ้า เจ้าแม่ แม่ฟังไหน แม่บัวคำ แม่บัวคำ จีนา แม่แจ๋ เงินของเราฟังจากขึ้นห้วยตองสัก อ๋อ ห้วยตองสัก ตะกี้แม่ เจ้า แม่คำปัน อันนี้แม่บัวคำ อำเภอ นี่แม่บัวคำ สะเดาะเด้อ เจ้า ฟังเข้าใจดีก็ ฟังเข้าใจดีเนาะ เจ้า โอ้ มีสาระหันจักนักอะ อ๋อ เจ้า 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 กู้วันนี้หมอมีสาระเนาะ เจ้า มีเหมือนกัน มันไปคนอย่างคนอย่างเนาะ โอ้ อู้ไป อู้เล่นบ่ได้เด้อแม่เด้อ เจ้า เจ้า เป็นจั่งใดพ่อง เวียงหนองล่องเนาะ อ้าว ฮ้อนแต๊ๆ นะ เหมือนกันกู้ตี้ ฮ้อน รักษาสุขภาพเด้อ อากาศเปลี่ยนแปลง เจ้า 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 เอาไว้เต้าอี้เนาะ เจ้า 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 เอาไว้เต้าอี้เด้อ โยมป้อโยมแม่กันเด้อ ทางสถานีเปิ้นมีงานสปอร์ตเนาะ เปิ้นได้โฆษณา วันพรุ่งนี้เฮาก็มารับฟังกันใหม่เด้อ โยมป้อโยมแม่ ขอหื้อมีสุขภาพร่างกายแข็งแรง ทั้งสุขภาพจิตใจ หื้อได้พบพระธรรมคำสอนเหมือนดังเฝ้าพระพุทธองค์เนาะ เจริญพร